আগর ডন মানে জয় গণপতি দেবা বন্দনা মস্তকে সিন্দুর যার ভূষণ আসরে সোনা মোর নবন বিনা এমি তো ডাকুছে নন্দর কানা ধনকে ডাকুছে নন্দর কানা আবর ডন এ তোর চিনি হলা ইছি মুই মোর এরিয়াকে নিয়ে আবো বলছি नहीं देखबा से डब्लू टट टट देखिछु कोहेला देखिजे इंग्लिश नहीं होला होलामी धर्मी अच्छा नहीं होला वो सेटिस्फाई है जैसे सेटिस्फाई এটা তো হায় লাগছে গো বাবু हां लग जे छुइला आइसक्रीम छुइला কেতলা जे चतला 50 सकाल बात रेतला মামা